เป็นรุ่นที่เป็นพญานาคเกี้ยว เพื่อเปิดทรัพย์ เปิดบารมี เปิดความเป็นอยู่ แล้วนี่เป็นเหล็กไหลโกฏิปี นิ้วพระฤาษีตาไฟ ที่จะเจิมฝ่ามือให้มีความใสไหลและร่ำรวยลื่นไหล สาธุ เปิดบารมี หงายขึ้น มือข้างนี้ห้ามไปตบไปตีไปอะไรที่มันไม่เป็นมงคล มือข้างนี้เป็นมือพระผาน มือข้างนี้นะ บอกไปเลย ถ้าตบใครไม่เป็นไข้จะเป็นไข้ ถ้าเป็นไข้แล้วเกือบตายเลย แรงมากมือข้างนี้ อย่าไปทำอะไรสิ่งที่ไม่ดี ตีปลายทางตรง ตีค่อยๆ มาสลบ แล้วมือข้างนี้แรงมาก นี่คือสิริมือได้แล้ว ตั้งใจอธิษฐานเด้อ มันจะรวย สุขภาพร่างกายแข็งแรง ธุรกิจเจริญรุ่งเรืองเท่านั้นแหละ หากมีเป็นดีก็สร้างบ้านแปลงเมืองคือเก่าแหละ พาผู้เฒ่าเฮ็ดบุญเฮ็ดกุศลคือเก่าหั่นแหละ สร้างบ้านแปลงเมืองแล้ว หากมีเป็นดี ค้าขายร่ำรวย ได้เงินมาก็บ่ได้หยัง มีแต่กินกับทาน ดูแลพ่อแม่ญาติพี่น้อง ดูแลไทบ้านไทเมือง ให้มีแหละ รวยคำเดียว 10 บ้านซาห้าบ้านลือ ให้จะมีเงินมีทอง 10 บ้านซาห้าบ้านลือ ให้สมปากสมพอว่าหั่งว่ามี โอ้ย เรียบร้อย